అందరికీ నమస్కారం. ఇవాళ మనం మోకాలు నుండి వచ్చే శబ్దాల గురించి తెలుసుకుందాం. వీటిని మెడికల్ భాషలో క్రెపిటస్ లేదా స్నాప్ లేదా క్లిక్ అని అంటారు. వీటికి కారణం మోకాలిలో ఉండే గాలిబుడ పగలడం వలన ఇది ప్రమాదం లేనిది. రెండవది ఎముక చేరడం వలన దీన్ని హ్యూజ్ బాడీ అంటారు. లేదా మోకాలిలో ఉండే మెనిస్కస్ నిర్మాణం చిట్లడం వల్ల లేదా చితకడం వల్ల. నాలుగవది చుట్టూ ఉండే కండలు ఎముక మీద రుద్దుకోవడం వల్ల మనకు ఇబ్బంది కలుగుతుంది. వీటికి పరీక్షలు చేయించుకొని మరియు ట్రీట్మెంట్ చేయించుకోవాల్సిన అవసరం ఉంది. దీనికోసం మన ట్రీట్మెంట్ రకరకాలుగా ఉండొచ్చు. నొప్పికి మాత్రలు నుంచి సర్జరీ వరకు ఉండొచ్చు. ఈ ట్రీట్మెంట్ మన విశ్వభారతి మెడికల్ కళాశాల మరియు హాస్పిటల్ నందు లభ్యమవుతున్నది. దీనిని మీరు సద్వినియోగపరుచుకోగలరు. ధన్యవాదాలు.